ธรรมของครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา จุ๊ผู้จุ๊คน วันนี้ปะกั๋นวันศุกร์ตี้ 12 มกราคม เดือน 4 เหนือออก 2 ค่ำในวันนี้ เมื่อศุกร์ตี้ผ่านมานั้น ได้เตสน์เตสนาธรรม อันจื้อว่ามหามูลนิพพานสูตร หื้อเฮาต้านตังหลายได้ยินได้ฟัง มาเถิงต๋อนตี้ว่า พระพุทธเจ้าได้เตสน์เตสนา หื้อแก่ลูกเศรษฐีตังสอง ได้ยินได้ฟังว่า ก๋านจะหื้อป้อแม่ตังสองป๊นจากก๋านอันเป๋นเปรตนั้น ก็จักต้องหื้อธรรมเป๋นตาน มาเถิงตรงนั้นก็ เวลามันจะบ่ปอ ก็เลยหยุดยั้งเอาเป๋นห้องนึ่ง วันนี้จะต่อจากห้องตะวันนั้น กล่าวเถิงลูกเศรษฐีตังสอง นางตังสองได้ยินแล้ว ก็มีใจ๋จมจื้นยินดี จึ่งไหว้พระพุทธเจ้าไปปายหน้า เหมือนดังจักได้เตสน์เตสนาต๋ามลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ในกาละเมื่อนั้นพระพุทธเจ้าต๋นจื้อว่าวิปัสสีกล่าวแก่ลูกเศรษฐีตังสอง เอาไว้ว่านางตังสองจักได้หื้อธรรมเป๋นตานเต๊อะ เมื่อนั้นป้อแม่แห่งนางตังสองก็จักป๊นจากตุ๊กข์ตังมวลนา เตวะธิตานางตังสองได้ยินกำสอนของพระพุทธเจ้ากล่าวดังนั้นก็มีใจ๋จมจื้นยินดีมากนักหนา ก็จึงไหว้สาพระพุทธเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ธรรมปิฎกะตังสามอันนี้ ญาณิกา อันเกิดแต่อกพระพุทธเจ้านั้น ธรรมอันใดจักนำเอายังป้อแม่ตังสองแห่งข้า หื้อได้ป๊นจากอันเป๋นเปรตจะแล จักหื้อข้าพระเจ้าตังสองถวายตานยังธรรมอันใดอันจะลือ อันจักอุทิศส่วนกุศลนะ เถิงเปรตตังสองอันเป๋นป้อแม่แห่งข้าตังสองนั้นแล อะถะโข ภะคะวา วิปัสสี สัมมาสัมพุทโธ ติโลกะหิตะถายะตานา เลนะจะปาณินัง ปะวาหะโน ในกาละนั้นพระพุทธเจ้าผู้มีนามว่าวิปัสสีสัมมาสัมพุทธเจ้า อยากหื้อลำงับเสียยังบาปแก่โลกตังมวล ประสงค์หื้อสัตว์โลกได้มีตี้จั้งตี้เปิ้งอันผาเสริฐ หื้อเป๋นประโยชนะต่อกั๋น บรรลุนิพพานดังนั้น พระพุทธเจ้านั่งอยู่ต้ามก๋างหมู่ปริษัทตังสี่ พระองค์ก็มาไขขะอู่แก้วอันแดงดังผ้ารัตนกัมพลนั้น อันหอมเหมือนดังดอกบัวนั้นแล หอมเหมือนดังดอกปาริชาตินั้น ตลบอบอวลทั่วทิศะตังมวล พระพุทธเจ้าจึ่งกล่าวว่า ดูกรา นางตังสอง ศาสนาพระตถาคตะนี้ก็มี ศีลแปด ศีลห้า ศีล 10 ศีล 9,009,000 โกฏิ เป๋นต้น เป๋นประธาน เป๋นหนตาง จะเข้าสู่นิพพานนั้นแล ธรรมปิฎกะตังสามก็มีศีลและสรณคมน์เป๋นต้นก่อน และธรรมอันจักยิ่งโยชน์กว่าศีลห้านี้ก็หาบ่ได้จะแลนา แม้นพระตถาคตะนิพพานไปแล้ว ก็ยังได้วางยังสิกขาบทวินัยสุตตันตะอภิธรรมา เหตุนั้นศีลนั้นเป๋นต้นแก่นิพพานจะแลนา ศีลนี้เป๋นใหญ่กว่าสัมปติในโลกนี้และโลกปายหน้า นางตังสองจุ่งปากั๋นสร้างเขียนยังธรรมมหามูลนิพพานสูตรนี้มาถวายเป๋นตาน ไว้ก้ำจู๋โจตกศาสนาพระพุทธเจ้านี้เต๊อะ หากว่านางตังสองบ่สามารถเขียนโดยตั๋วเก่าได้ ก็จุ่งไปสู่สำนักแห่งนักปราชญ์ตังมวล เป๋นอาจ๋ารย์ผู้ฉลาด หื้อเป๋นคนเขียนและปู๋จาเอาโดยวัตถุเข้าของแล้ว เอาถวายตานไว้กับศาสนาพระตถาคตะแด่เต๊อะ เปรตตังสองอันเป๋นป้อแม่ของนางตังสองก็จึ่งจักป๊นเนื่องโดยผลบุญแห่งธรรมมหามูลนิพพานสูตรอันนี้จะแลนา พระพุทธเจ้าก็จึ่งเตสนาไปปายหน้าเป๋นคาถาว่า เยยยัง พลัง วรัง เยยยะเสนัง เจยยะสุขาวหัง สัพพะพุทธา ปูชันติ ธัมมามุตตมันติ ดังนี้ อุปาสกา ดูกรา นางตังสอง อรรถะแห่งมหามูลนิพพาน ว่าดังนี้ ปฏิพลัง วรัง อันว่าปุคคละคฤหัสถ์และนักบวชหญิงจายตังหลายเหล่าใด และมีศรัทธาอันได้ถวายตานหลายประก๋านต่างๆ คือว่าหื้อจ๊างม้าเป๋นตานก็ดี สร้างกุฏิศาลาเป๋นตานก็ดี หื้อผ้าจีวรอัฐบริขารและเสนาสนะกิลนปัจจัยตังหลายเป๋นตานก็ดี ยกยอลูกคนอื่นหื้อบวชก็ดี หื้อคนฮับใจ๊ไปบวชก็ดี ก็มีผละบุญอันกว้างขวางมากนัก แต่ก็ยังบ่เต้ากับก้าส่วนเสี้ยวนึ่งแห่งก๋านหื้อตานยังธรรมมหามูลนิพพานสูตร และว่าอั้นนา นางตังสองก็จึ่งยกมือขึ้นขะกุมเหนือหัว อันว่ามหามูลนิพพานสูตรนี้ พระพุทธเจ้าเตสนาใหญ่ยังดังนี้ ปุคคละผู้มีปัญญาจักฮู้เยี่ยงนี้แด่เต๊อะ โย ปุคคโล อันว่าปุคคละผู้ใด เญยยัง หากว่า ลิขิตภัง ได้จารได้เขียนไว้ หื้อเป๋นตี้ไว้แก่คนและเตวดาตังหลายดังอั้น ปุคคละผู้นั้นนา ก็จักจะนะบาปกรรมอันได้นำไปตกนรกนั้นแล ยิ่งไปกว่านั้น อันว่าป้อแม่ปี้น้องเผ่าพันธุ์ปันธวงศาตังหลายก็ดี หากต๋ายไปแล้วได้เสวยตุ๊กข์ดังอั้น หากว่าได้จารได้เขียนยังคัมภีร์มหามูลนิพพานสูตรอันนี้ไว้กับโจทกศาสนาพระตถาคตะ ส่วนบุญนั้นตี้หื้อไปดังอั้นนะ เขาตังหลายเหล่านั้นก็จักป๊นจากตุ๊กข์ตังมวลอั้นจะแล อันว่าเสนาสนะด้วยเดชเตจะธรรมอันจักเป๋นดั่งจายมภิบาลตังหลายผู้มีก๋ำลังอันมาก ไปดับเสียยังเปลวไฟนรกและต้นงิ้วต้นตองตังหลายเหล่านั้นแล้ว หื้อบังเกิดยังทิพลักขาอันประกอบไปโดยเครื่องทิพย์ต่างๆ จะแลนา สัพพะพุทธาปูชยันติ ธัมมมุตตมัง อันนี้เป๋นอันผาเสริฐนัก แม่นว่าพระตถาคตะและพระพุทธเจ้าตังหลายมากกว่าเม็ดหินเม็ดทรายล้านกว่าโกฏิก็ยังเอา มหามูลนิพพานสูตรนี้นะ เป๋นอาจิณตุ๊กองค์ ไว้ไหว้สา ไหว้สักการะปู๋จา และปฏิบัติไปจุองค์องค์นั้นจะแลนา แม่นว่าเตวบุตรเตวดาตังหลายก็ถือเอายังมหามูลนิพพานสูตรนี้เป๋นตี้ไหว้ตี้สา ตี้สักการะปู๋จาเหมือนกั๋นจุต๋นต๋น จุผู้จุคนคนอั้นจะแลนา เตนะ ดาเหตุดังอั้น พระตถาคตะก็จึงหื้อนางตังสองได้แต้มได้เขียนไว้กับมาพระตถาคตะแล้วก็อุทิศส่วนบุญกุศลตังหลายไปเถิงป้อแม่ญาติกาวงศาแห่งนางตังสองอันเป๋นเปรตนั้นหื้อป๊นเต๊อะว่าดังอั้น อถะ ในกาละนั้นสา อันว่านางตังสอง หากว่าได้ยินพระพุทธเจ้าเตสนายังมหามูลนิพพานสูตรแล้วก็บังเกิดมีปีติยิ่งนักดังน้ำสะอาดอันนา มาชโลมก๋ายได้ลุกขึ้นแล้วก็ล้มแบบลืมสติไปนานนักก็ได้ ฟื้นตื่นขึ้นมาแล้วก็เปล่งเสียงสาธุการในสำนักหมู่ปริษัทตังมวลว่า สาธุ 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 ป้อแม่แห่งข้าตังสอง ได้ป๊นจากเปรตแล้ว จากนั้นก็ไหว้กราบคารวะยังพระพุทธเจ้าแล้วก็กลับมาสู่เรือนของตน และได้ขวนขวายจัดหาวัตถุอันใดโดยจอบ ยังธรรมตังมวลก็เข้าไปสู่ปัณฑิตานักปราชญ์ฝูงฉลาดได้แต้มเขียนยังมหามูลนิพพานสูตร เมื่อสำเร็จบัวละมวลเรียบร้อยก็ไปจัดหา วัตถุไปปู๋จา เอามาไว้เป๋นของตานถวายหื้อแก่ป้อแม่ และก็จัดหาข้าวตอกดอกไม้ใส่ไว้เหนือขัน แล้วก็เอาธรรมมหามูลนิพพานตั้งไว้แล้ว ในวันพูกเจ๊าก็จักได้น้อมนำของตานตังหลายตังมวลไปถวายเป๋นตานแก่พระพุทธเจ้าต๋ามตี้ตั้งใจ๋ไว้ และตัสมิงคะเน ในขณะบัดนั้น ในขณะตี้นางตังสองก่ำลังตกแต่งห้างตำดา ยังเครื่องกิ๋นครัวตานยังไป่ตันเสร็จดีนัก ในกาละคืนนั้นเป๋นตี้น่าอัศจรรย์ ส่วนเตจะบุญแห่งธรรมมหามูลนิพพานสูตรก็ไปยกเอาเศรษฐีตังสองผัวเมียป๊นจากอันเป๋นเปรตนั้นเสียแล้ว ก็ได้ไปเกิดในสวรรค์เสวยสัมปติทิพย์ในจั๊นฟ้าจั๊นตาวติงสา บนสวรรคเตวโลก มีนางฟ้าตังหลาย ประมาณว่าได้ 2,000 มาแวดล้อมเป๋นปริวารอยู่ในเวไชยันต์ปราสาทอันสูงได้ 12 โยจนะก็มีแล ในกาละเมื่อเศรษฐีตังสองได้ขึ้นไปเกิดในจั๊นฟ้าแล้ว ก็กึ๊ดอยู่ในใจ๋ว่า อันว่าสมบัติตังมวลเหล่านี้ เกิดโดยลูกญิงตังสองได้ไปไหว้สาและถามพระสัพพัญญูสัมมาสัมพุทธเจ้าแล้ว และอุทิศหื้อตานจอบ และเศรษฐีตังสองผู้หลุดป๊นจากอันเป๋นเปรต และขึ้นไปเกิดบนสวรรค์ตังสอง ก็ควรลงไปกราบไหว้พระพุทธเจ้า และบอกกล่าวแก่ลูกญิงตังสอง เมื่อกึ๊ดและกล่าวดังอั้นแล้ว ก็ลงมาจากวิมานของต๋น และพระพุทธเจ้าประทับอยู่ตี้ไหน ก็เข้าไปในตี้นั้น และไปกราบไหว้พระพุทธเจ้าโดยเบญจางคประดิษฐ์ แล้วก็บอกกล่าวยังกิจอันสองเศรษฐีได้ป๊นจากอันเป๋นเปรตนั้นแล้วแก่พระพุทธเจ้า เสร็จแล้วก็ถอยออกไปบอกแก่ลูกตังสองว่า ดูกราเจ้าลูกฮักแก่ป้อแม่ตังสอง พวกเจ้าตังสองได้หื้อธรรมเป๋นตานแล้ว บัดนี้ป้อแม่ตังสองก็ได้ป๊นจากอันเป๋นเปรตวิสัยแล้ว ก็ได้ขึ้นไปเกิดในสวรรค์จั๊นฟ้าตาวติงสา ตั้งแต่นี้ไปขอหื้อลูกฮักตังสองจุ่งตั้งต๋นอยู่ในความบ่ประมาท หื้อตาน ฮักษาศีลเมตตาภาวนาจิ่มเต๊อะ ลูกตังสองจุ่งอยู่โดยสวัสดี มีอายุอันมั่นยืนยาวได้ 100,000 ปี๋ โดยนั้นแล เมื่อหื้อปอนแก่ลูกตังสองญิงแล้ว ก็กลับคืนไปสู่ตาวติงสาสวรรคเตวโลก อันเป๋นตี้อยู่แห่งเศรษฐีตังสองนั้นแล นางตังสองปี้น้องก็ได้ยินขึ้นมา นางตังสองก็มากล่าวว่าได้ยินกำป้อแม่กล่าวดังอั้น ก็มีปีติจมจื้นยินดีมากนัก อรุณุกมนากาเล ในกาละวันใหม่รุ่งแจ้ง เมื่อสายอรุณปุ้งขึ้นมา นางตังสองก็จัดเตรียมตกแต่งข้าวน้ำโภชนะ อาหารเครื่องบริโภคตังมวลแล้ว ก็นำมาซึ่งของตานพร้อมกับโดยธรรมมหามูลนิพพานสูตรไปสู่วิหารแล้ว ก็กราบถวายความเคารพพระพุทธเจ้า แล้วจึ่งกล่าวไปปมาตานของนางตังสองด้วยกำว่า เอวังโหตุ ดังนี้ดูกรา นางตังสอง สิ่งใดตี้ตังสองอธิษฐานไว้ในใจ๋ ด้วยอันเป๋นกุศล โดยประก๋านฉันใดดังอั้น ก็จักหื้อสำเร็จสมฤทธีโดยจิ่มเต๊อะ เมื่อเสร็จเรียบร้อยแล้ว นางตังสอง ได้ถวายตานแล้วก็ได้ตกแต่งขันข้าวตอกดอกไม้ และขอคัมภีร์มหามูลนิพพานสูตรนั้น โดยกำว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ในเมื่อพระพุทธเจ้าจะละเดินไปดังอั้น ข้าพเจ้าตังสองก็กั๋วบ่ได้กราบไหว้ยังพระพุทธเจ้า และข้าพเจ้าตังสองก็ขอเอาคัมภีร์ธรรมมหามูลนิพพานสูตรตี้ได้ถวายตานนี้ปู๋จากลับไปไหว้ อุปัฏฐากไหว้ปู๋จาเสมือนดังไหว้พระพุทธเจ้าจุมื้อวันยามจักได้ก็จา ภะคะวา ในกาละนั้นพระพุทธเจ้าก็อนุญาตว่านางตังสอง จุ่งเอาคัมภีร์มหามูลนิพพานสูตรกลับไปไหว้และสักการะปู๋จาเต๊อะ อันว่าอักขระพยัญชนะในคัมภีร์ธรรมอันได้ 84,000 ขันธ์นั้น หื้อได้ไหว้ตั๋วอักขระดังนั้นก็เป๋นว่าเหมือนนางตังสองได้ไหว้พระพุทธเจ้าโดยแล นางตังสองจุ่งเอากลับไปไหว้เป๋นตี้ปู๋จาเคารพคบยำและปฏิบัติต๋ามธรรมนั้นแล ว่าดังอั้นแล้วพระพุทธเจ้า จึ่งอนุญาตดังนี้ และนางตังสองปี้น้องก็กลับไปเอาไปไหว้ไหว้และปฏิบัติปู๋จาจุวันจุคืน หากว่าเถิงวันอุโปสถศีลเดือนดับเดือนเพ็ง ออก 8 ค่ำแฮม 8 ค่ำ ก็อาราธนานักบวชอาจ๋ารย์หื้อมาเตสน์เตสนานั้นแล นางตังสองก็อยู่กระตำกุศลส่วนบุญหื้อตาน ฮักษาศีลโดยตลอดเต้าอายุของต๋นได้ 100,000 ปี๋ ตะโต จริตา เตวะทีตะโร จันทะสุริยะปุตตา อุปชันเต เทวะทีตะโร อันว่านางตังสอง หากว่าต๋ายจากอันเป๋นคนก็ได้ไปเกิดในยุคันธร ได้เป๋นลูกจันทะเตวบุตรและสุริยะเตวบุตรก็มีแล นางผู้ปี้เกิดเป๋นลูกสุริยะเตวบุตร นางผู้น้องได้ไปเกิดเป๋นลูกจันทะเตวบุตร และผู้ปี้ได้จื้อว่าสุริยะเตวธิตา ผู้น้องได้จื้อว่าจันทิมาเตวธิตา และเตเวสุจะมนุสเสสุสังสรันติสา ส่วนอันว่านางตังสองก็ได้เวียนต๋ายเวียนเกิดในวัฏสงสารอยู่ไจ้ไจ้ ส่วนนางผู้ปี้ก็ได้มาเกิดเป๋นนางเขมาอัครสาวิกาแห่งพระตถาคตะในกาละบัดนี้ และส่วนว่านางผู้น้องต่อมาก็คือนางอุปละวรรณาในกาละบัดนี้แล ตุมเห ภวันตา ปวารสา มุขขัง ทาเลถะ ภิกขเว ดูกราภิกขุตังหลาย ตุมเห อันว่าต้านตังหลายยังปรารถนาความสุขสามประก๋าน คือสุขเมืองฟ้า สุขเมืองคน และนิพพาน ปุคคลแรกปรารถนาเอานิพพาน ปุคคละคนตี้สองปรารถนาเอาโลกิยสุขนั้น เมื่อปายหลังใผจักได้เถิงนิพพานก่อนแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้าผู้เป๋นผู้นำสัตว์เข้าสู่นิพพาน เมื่อได้ยินบท สนทนาของเจ้าภิกขุตังหลาย สนทนากั๋นเถิงเรื่องนี้ พระตถาคตะก็ลุกจากคันธกุฎี แล้วก็ขึ้นนั่งยังเหนือธรรมาสน์ อันเจ้าภิกขุตังหลายหากปูลาดไว้ดีนักนั้นแล พระตถาคตะจึงกล่าวว่า ดูกราภิกขุตังหลาย มาสนทนาเรื่องอันใดนั้นจา ยังค้างไว้ บัดนี้พระตถาคตะมาเถิงตี้นี้ต่อหน้าต้านตังหลาย เจ้าภิกขุก็ไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ข้าพระเจ้าตังหลายสนทนาโดยกุศลกรรมห้าประก๋านดังนี้ กาละนั้นภิกขุตังหลายก็อาราธนาพระพุทธเจ้า หื้อได้เมตต๋าเตสนาธรรมอันนั้นหื้อแจ้งแก่ข้าพระเจ้าตังหลาย ตี้นั้นพระพุทธเจ้าจึงได้แสดงยังธรรมมหามูลนิพพานสูตร อันมีในสีลขันธ์ว่า สัพพะกุศลกัมมะทานัญจะ สีลขันธะนานาวิทติ กติกุศลังพาหุง ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย อันว่ากุศลกรรมตังมวล อันสัตว์และคนและเตวดาตังหลายควรกระตำก็มีมากนักแล อันว่าปุคคละผู้หื้อตานและฮักษาศีลก็มีหลายประก๋านต่างๆ กั๋นแล อันว่ากำผาถนาแห่งสัตว์โลกต่างกั๋นแล ปุคคละก็บางปวกก็ได้หื้อตานและฮักษาศีลฟังธรรมก็ได้ แต่ผาถนาเอาโลกิยะสมบัติอย่างเดียว คืออธิษฐานหื้อได้เป๋นต้าวพญาและเศรษฐีกหบดี หื้อได้มีหน้ามีต๋า มีต๋ำแหน่งฐานะดี ในโลกปายหน้า ผาถนาเป๋นพระอินทร์ เป๋นพระพรหมและจักรวรรดิ ผาบตีบตังสี่ มีตัณหาของโต ต๋ามตัณหาของตนแล ก๋านหื้อตานฮักษาศีลและอธิษฐานเอาดังนี้ เฮาพระตถาคตะกล่าวว่าเป๋นเหตุหื้อประมาท หลงลืมในสังสารวัฏ เยียะหื้อเวียนต๋ายเวียนเกิดอยู่ในวัฏฏะตังสาม บ่มีวันหลุดป๊นสักเตื้อสักที ก๋านอธิษฐานต๋ามตัณหาแบบนี้บ่ผาเสริฐแล ดูกราภิกขุตังหลาย เหตุดังอั้นเฮาพระตถาคตะจึงเตสนาแก่ต้านตังหลาย ว่า เญยยัง พลัง วรัง ดังนี้จะแลนา ปุคคละผู้มีผญาควรฮู้ดังนี้แล พลัง เญยยัง อันว่าปุคคละผู้มีปัญญาอันควรพิจารณาดูยังกุศลและสุขและตุ๊กข์ตังหลายอันเป๋นปัจจัย อันฮ้ายและอันดี อันจักนำต๋นหื้อไปเถิงฝั่งก้ำหน้า แห่งภาวะตังสามก็เป๋นอันยากนั้นแล หากว่าปุคคละผู้ใดพิจารณาดูยังสุขและตุ๊กข์แห่งต๋นเองในภาวะนี้ และภาวะอันจักมาปายหน้า และประกอบไปโดยปัญญาอันฮู้และฉลาด บ่ประมาทในกายกรรม วจีกรรม มโนกรรม ดังอั้นแล้ว ปุคคละผู้นั้นก็จักได้เถิงสุขอันยิ่งในจั๊นฟ้าและเมืองคน มีนิพพานเป๋นยอด เหตุดังอั้น ปุคคละผู้ใดได้กระตำกุศลกรรม โดยได้ละบาปตี้ได้ทำมามากแล้ว และได้แสวงกองอันดีกระตำใหม่อยู่ล่ำไป ดังนั้น กูพระตถาคตะก็เตสนาว่า ยัสสะปาปะกัมมัง กุสลานิ ปิตาธิกตานิ ดังนี้ ว่าปุคคละผู้มี สภาวะดังนี้ เฮาพระตถาคตะก็เรียกว่าเป๋นปุคคละผู้ละเสียยังปาปกรรมตังมวล และปายหลัง และมุ่งทำกุศลเข้าสู่นิพพานนะ จะแลนา พระตถาคตะกล่าวว่าดังนี้ เฮาจักกล่าวอุปมาเปรียบเตียมเป๋นดังไม้ไต้แก่โลกตังสาม ก็หื้อส่องแจ้งเล็งหันยังวัตถุตังหลายประก๋านต่างๆ ในนิมิตนั้นก่อนแลนา ดูกราภิกขุตังหลาย อันว่าปุคคละผู้ใดอันเป๋นเปียธิอันหนักก็ดี เป๋นขี้เหื้อนขี้ตูด เป๋นตุ่มผุพองเศร้าหมอง ปายหลังได้ไปประสบพบกับโดยหมอยาผู้ฉลาด หากว่าได้รักษายังยาอันวิเศษหื้อหายเสียยังเปียธิโรคาตังหลายแล้ว ก็อยู่สุขสำราญนั้นแล ในเมื่อปุคคละคฤหัสถ์นักบวชญิงจายตังหลายได้กระตำบาปมามากหลายประก๋าน ปายหลังได้ฮู้สำนึกผิดและเกรงกั๋วยังบาปตังหลาย และได้เลิกเสียยังก๋านทำบาปเหล่านั้น บ่กระตำซ้ำแถมปอสอง ก็ฮักษากายะวจีมโน หื้อได้อยู่ในอันกุศลกรรมดังนั้นอยู่ตลอดแล้ว และเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ดังนี้ก็ได้จื้อว่าเผาเสียยังบาปตังมวล เหมือนดังผู้เป๋นเปียธิพยาธิได้ปะกับหมอยาอันดีนั้นจะแลนา ดูกราภิกขุตังหลาย เหตุดังอั้นพระตถาคตะจึงกล่าวว่า อุปมาเหมือนดังบุคคละผู้กระตำบุญและผาถนาเอาโลกิยะกามสุขอันย่อมเป๋นโต้ษมากนัก แม้นตั๋วเฮาพระตถาคตะเมื่อยังสร้างโพธิสมภาร ได้กระตำบุญ ตาน รักษาศีล เมตตาภาวนา ก็ได้แต่ผาถนาเอายังสัพพัญญูสิ่งเดียว และก็บ่ผาถนาเอาก๋านอันเป๋นอินทร์เป๋นพรหมและจักรวรรดิ สักเตื้อสักตี และหากว่าตานศีลมีผลแต๊ เหมือนดังสัตบุคคลผู้มีบุญหากได้กระตำประมาณว่าข้าวปั้นนึ่งก็ดี ดอกไม้ดอกนึ่งก็ดี เอาผาถนาโลกุตตรธรรม คือนิพพานเต๊อะ ผละบุญก็ย่อมมีอย่างกว้างขวาง และอันว่าผลอันได้หื้อตานนั้นก็ยังมีหลายประก๋านต่างๆ และสัตบุคคละผู้กระตำบุญตานแก่ปุคคละผู้มีศีล คือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ผลบุญอันนั้นก็มีหาประมาณบ่ได้ และเมื่อปุคคละผู้หื้อตานนั้นแก่สมณพราหมณ์ตังหลาย ก็นะเหมือนนะดังได้หื้อตานแก่ปุคคละผู้มี เหมือนนะดังตานแก่สามเณร 100 รูป และเมื่อเฮาได้หื้อตานแก่สมณพราหมณ์และภิกขุนึ่งรูป บุญตี้ได้เสมอดังได้หื้อตานแก่สามเณร 100 รูป บุคคลตังหลาย ได้หื้อตานแก่สามเณรนึ่งรูปก็เสมอเหมือนดังได้หื้อตานแก่คนตังหลาย 100 คนและปันคน ปุคคละตังหลายได้หื้อตานแก่คนนึ่งคนนะ ก็เสมอดังได้หื้อตานแก่สัตว์ในโลกตังมวล และเหตุดังอั้นเฮาพระตถาคตะจึงกล่าวว่า ผู้มีศีลและผู้ฮักษายังกายะวจีมโนกรรม ผาเสริฐกว่าโลกตังมวล ดังว่าปุคคละผู้หื้อตานนั้นฮักษานั้นแลได้ นี่หากได้เป๋นแก่นิพพาน เมื่อปุคคละผู้ใดได้หื้อตานแก่ผู้มีศีล แม้นว่าน้อยนึ่งก็ดี ก็ได้เสวยบุญนั้นกว้างขวางมากนักแล เมื่อปุคคละตังหลาย หื้อตานแก่บุคคลผู้หาศีลหาธรรมบ่ได้ดังอั้น แม้นว่าได้หื้อตานมากก็ดี ก็ได้เสวยผลบุญอันน้อยมากนักแล ปุคคละผู้หื้อตาน มีใจ๋อันเหลื่อมใสแต๊ มีศีลมีธรรม หากได้ฮักษามั่นคงดีแล้ว หื้อตานผาถนาเอายังนิพพานนั้น ก็หากเป๋นผลบุญนะ อันกว้างขวางมากนัก ผู้หื้อตานแก่ปุคคละผู้หาศีลหาธรรมบ่ได้ และปุคคละผู้หื้อตานก็หาศีลหาธรรมบ่ได้เหมือนดังเดียวกั๋น หากผาถนาเอาโลกิยสมบัติต๋ามตัณหาของต๋นนั้นก็ได้ เสวยบุญนั้นมีน้อยมากนักแล แม้แต่โพธิสัตว์เจ้าสามจ๋ำปวก คือว่าปัญญาธิกะโพธิสัตว์ก็ดี สัทธาธิกะโพธิสัตว์ก็ดี และกตวิริยาธิกะโพธิสัตว์ก็ดี กระตำบุญหื้อตานแก่ผู้มีศีลก็ดี ได้ตานแก่ปุคคละผู้หาศีลหาธรรมบ่ได้ก็ดี หื้อตานแก่สัตว์ตังหลายก็ดี ก็จักอธิษฐานเอาแต่ปัญญาสัพพัญญูตญาณเพียงอย่างเดียว โพธิสัตว์เจ้าตังหลายก็จักบ่อธิษฐานเอาโลกิยสมบัติอันมีในกามภูมิตังสี่จั๊นสักเตื้อสักตีเลย อันว่าสมบัติอันมีในกามภูมิเจ็ดจั๊น และรูปภูมิ 16 จั๊นนี้ และรูปภูมิ 16 จั๊นนี้ก็ย่อมเป๋นตุ๊กข์เป๋นโต้ษมากนักแล ยังจักได้ต๋าย ต๋ายแล้วเกิด เกิด เกิดแล้วก็ต๋ายอยู่ไจ้ๆ บ่ฮู้จักจบจักสิ้น แม้แต่จั๊นฟ้าตังมวลอันกล่าวมานี้ เพียงแต่เว้นไว้สุทธาวาสตังสามจั๊น อันเป๋นตี้เกิดแห่งปุคคละผู้ได้เถิงอนาคามรรคและอนาคามี จึ่งเป๋นตี้ผาเสริฐนักแล มีพระพุทธเจ้าเป๋นประธานก็จักบ่อธิษฐานยังสมบัติอันมีในโลกนี้ ละโลกปายหน้าและโลกปายหน้าสักอันแลนะ ปุคคละผู้ใดได้อธิษฐานเอายังนิพพานไปตลอด กู้เจ้นกู้จาติก็จักได้อยู่สุขสำราญบานใจ๋นั้นแล ดังกามาวจรภูมิตังเจ็ดจั๊น และอบายภูมิตังสี่ ก็หากเป๋นตี้อันนา ต๋ายต๋ายและเกิดเกิดในโลกตังมวลนี้ บ่อย่าจะแลนา ภิกขเว ดูกราภิกขุตังหลาย เฮาพระตถาคตะอุปมาเปรียบเตียมไว้หื้อต้านตังหลาย อันว่าสัตว์ในโลกตังมวลนี้เวียนต๋ายและเวียนเกิดในวัฏสงสารนี้แล อุปมาเป๋นดังปุคคละผู้เอี่ยวไปในกามาวจรภูมิตังเจ็ดจั๊น และอบายภูมิตังสี่ ก็หากเป๋นตี้อันต๋ายต๋ายและเกิดเกิดแห่งสัตว์โลกตังมวล และภิกขเว ดูกราภิกขุตังหลาย อุปมาเปรียบเตียมไว้หื้อต้านตังหลาย อันว่าสัตว์ในโลกตังมวลเวียนต๋ายและเวียนเกิดในวัฏสงสารนี้ ก็อุปมาเป๋นดังปุคคละผู้ไปเดินเที่ยวภิกขาจร เดินไปในประเทศบ้านอื่นเมืองอื่นเมืองไก๋ เป๋นอันเป๋นตี้เมินนานมากนัก ไปอยู่ไจ้ๆ แอ่วผ่อบ้านผ่อเมือง เมื่อเถิงปี๋นึ่งสองปี๋ก็กลับมาเฮือนแห่งต๋นนะ ยามเมื่อจักเข้ามาเฮือนของตนก็ขวนขวายหายังวัวได้แล้วก็ตกแต่งยังวัวตังหลาย แล้วก็กลับไปสู่เฮือนของตนนั่นแล เหมือนดังวัวตังหลายนั้นคือหากมาได้สัตว์โลกอันเวียนต๋ายเวียนเกิดในวัฏสงสารนี้แล อันว่าหาบอันหนักแห่งวัวตังหลายคือได้กุศลกรรมนั่นแล อันว่าปุคคละผู้เป๋นเจ้าของวัวนั้นหากได้อกุศลนั่นแล อันว่าบุญตี้เฮาหากได้กระตำ คือว่าหื้อตาน ฮักษาศีล ฟังธรรม เมตตาภาวนา ก็จักนำเอาตั๋วเฮาหื้อได้เถิงสุขในจั๊นฟ้าและเมืองคนไปอยู่ใจ้ใจ้ เป๋นดังวัวอันมีหาบอันเบานั่นแล หากไปในตางตี้อันดี เมื่อได้ทำกุศลนะ อันเป๋นบุญเป๋นกุณ และอกุศลอันเป๋นกรรมอันเป๋นบาปมากนัก กันว่าต๋ายก็ได้ไปเกิดในสวรรค์จั๊นฟ้าส่วนนึ่ง ไปเกิดในอบายภูมิ มีนรกเป๋นต้น ปีเป๋นเปตวิสัย เป๋นอสุรกาย เป๋นสัตว์เดรัจฉาน ตั๋วเล็กตั๋วน้อยตั๋วใหญ่ ได้เสวยตุ๊กข์อยู่ตลอดเวลานั่นแล อันว่าบ้านตี้หลับตี้นอนของป้อก๊านั้นก็คือได้ภาวะตังสาม คือกามภาวะ รูปภาวะ อรูปภาวะ อันเป๋นตี้เกิดแห่งสัตว์โลกตังมวล และกับตังเตวโลก เมื่อได้ไปเสวยตุ๊กข์ในอบายภูมิตังสี่นั้น ก็เปรียบเหมือนดั่งวัวตังหลายอันมีหาบอันหนักอยู่บนหลัง เต๋มไปโดยหนตางอันมืดนั่นแล เจ้าของวัวก็ยังรีบตี๋วัวของตนไปอยู่ใจ้ใจ้นั่นแล อันว่าเฮือนอันเป๋นตี้อยู่นั้นก็หากได้นิพพานอันเป๋นตี้อยู่สุขเกษมใจ๋ อันว่าสัตว์ในโลกตังมวลก็ได้ยังธรรมสา ก็นาได้ยังบ่สามารถไปรอดไปเถิงนิพพานได้โดยง่าย เมื่อต๋ายแล้วเกิด เกิดแล้วต๋าย ได้เสวยตุ๊กข์อยู่ใจ้ใจ้ เหมือนดั่งป้อก๊าวัวขับไล่มาหาเฮือนของตน ป้อก๊านั้นได้ใจ๊เวลาเป๋นเดือนเป๋นปี๋ กว่าจักเถิงเฮือนอันว่าจั๊นฟ้าและเมืองคนนั้น ตังมวลหากต๋ายแล้วเกิด เกิดแล้วต๋าย ต๋ายกิ้งกลับไปมาในวัฏสงสารนี้ เสมือนดั่งวัวตังหลายอันมีหาบอันหนัก และเดินตางมาเป๋นแฮมปี๋แฮมเดือนนั้นแล เมื่อได้มาเถิงเฮือนตนแล้วก็ยิ่งได้สบายใจ๋ตนนั้นแล เตนะ เหตุดังอั้น ปุคคละผู้มีผญาปัญญาก็จักได้เร่งกระตำบำเพ็ญเพียรเจริญศีลสมาธิเมตตาภาวนา ก็อย่าได้อธิษฐานเอาสมบัติอันมีในจั๊นฟ้าและเมืองคน แต่ควรอธิษฐานเอาเฉพาะยังสมบัติตี้มีในเมืองนิพพานโดยแด่เต๊อะ อันว่าเข้าของสมบัติอันมีในโลกตังมวลนี้ หากว่ายังบ่อธิษฐานเอา ก็ยังจักได้เสวยโดยกุศลบุญหากเฮาตังหลายกระตำแล้ว และโดยอานิสงส์เอานิพพานเป๋นยอดบุญอย่างเดียว อันว่านิพพานเจ้าหากบ่อธิษฐานเอาอยู่ใจ้ใจ้ ก็บ่สามารถเข้านิพพานได้ และเมื่อไปบ่เถิงนิพพานนั้นก็ยังจักต้องเวียนต๋ายและเวียนเกิด ในวัฏสงสารเสวยตุ๊กข์เหมือนดั่งวัวของป้อก๊าอันหาบหนักนั้นแล แต่เมื่อใดได้เข้าเถิงนิพพานเจ้าแล้วก็เสมอดั่งวัวอันมาเถิงเฮือนนั้นแล อันว่าวัวนั้นคือหากได้ แก่สัตว์บุคคลญิงจายตังหลายนั้นแล อันว่าเจ้าของวัวนั้นคือหากได้แก่จิตใจ๋ของปุคคละญิงจายตังหลาย อันจอบทำบาปดังอั้น บุคคลตังหลายเอาแต่อธิษฐานขอเข้าของสมบัติตังมวล และอธิษฐานเอานิพพานนั้นเป๋นเสมือนดังป้อก๊าอันเป๋นเจ้าของวัวนั้นแล เมื่อไปเถิงตี้อยู่ของต๋นแล้วก็ยังเป๋นตุ๊กข์อยู่ใจ๋ ใจ๋ก็เป๋นเหมือนดังยังบ่เข้าเถิงนิพพานธรรมเจ้านั้นแล ยังต้องเตียวไปมาในวัฏสงสาร ได้เสวยตุ๊กข์อยู่ใจ๋ ใจ๋ก็ยังบ่ฮู้จักป๊นตุ๊กข์เมื่อใด ภิกขเว ดูกราภิกขุตังหลาย กำอธิษฐานสองประก๋าน คือผาถนาเอาสมบัติ คือเมืองฟ้าอันมีในแหล่งหล้าและเมืองคน ผาถนาเอาเข้าของสมบัติอันมีนิพพาน เป๋นโลกุตตระ คือนิพพานธรรมเจ้าก็ดี กำอธิษฐานอันใดผะเสริฐกว่ากั๋นแล พระพุทธเจ้าก็จึ่งเตสนาหื้อแก่ภิกขุสังฆะตังหลายได้จ๋ำไว้หื้อมั่นคงดังนี้ พระตถาคตะก็จึ่งเตสนาธรรมตังหลายมวลฝูงนั้นไปปายหน้า นิฏฐิตัง ขียาอันเตสน์เตสนายังธรรมดวงจื้อว่า มหามูลนิพพานสูตรห้องถ้วนสอง ก็แล้วโดยประก๋านนะดังกล่าวมานี้ บ่ยาจะแลนา ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตายกตายิกาตังหลาย ได้ใจ๊เวลาเตสน์เตสนายังธรรมมหามูลนิพพานสูตรห้องถ้วนสองนี้ 46 นาทีตวยกั๋น ก็ยังจะมีแถมห้องนึ่ง เฮาจะปะกั๋นในวันศุกร์หน้า วันนี้ได้เตสน์เตสนายังธรรมมหามูลนิพพานสูตรหื้อต้านตังหลายได้ยินได้ฟัง ในโลกของเฮาตังหลายเนี่ย พระพุทธเจ้าสั่งสอนอยู่สามอย่าง คือว่าหื้อตาน ฮักษาศีล แล้วก็เมตตาภาวนา สามอย่างเนี่ยจักเป๋นเกิ๋นก่ายขึ้นฟ้า แล้วก็ในขณะเดียวกั๋น สามอย่างเนี่ย ตาน ศีล ภาวนา ก็จักเป๋นเกิ๋นก่ายลงหม้อนรก เพราะหยัง เพราะว่าสิ่งตังสามเนี่ย พระพุทธเจ้าตังหลาย บ่ได้มีแต่พระโคตมะเจ้าเฮาอย่างเดียวตี้สั่งสอนสัตว์คนเตวดาตังหลายว่า หื้อตาน ฮักษาศีล เมตตาภาวนา สามอย่างเนี่ย เพราะสามอย่างนี้ถ้าเฮาทำอยู่บ่อยๆ ทำอยู่ใจ้ๆ เนี่ย ก็จักเป๋นผลได้ต่อเฮาตังหลาย แต่ว่าสามอย่างตี้มันผ่านไปแล้ว เฮาจะเอากลับปิ๊กปอกคืนมาบ่ได้ ก็มี หนึ่ง เวลา สอง จีวิต สาม วัยเยาว์ เวลาเอากลับคืนมาบ่ได้จาใด เฮาจะว่า ตะวาเวลาบ่าย 2 วันซืนก็บ่าย 2 วันนี้ก็บ่าย 2 แล้ววันพูกก็บ่าย 2 เฮาจะเอาเวลาตะวาน่ะ บ่าย 2 ปิ๊กคืนมาแถม สมมุติว่าในขณะเวลาบ่าย 2 เฮาได้หื้อตานอันใดอันนึ่งแก่พระสงฆ์ อันเป๋นบุญนักบุญหนา เฮาจะเอาเวลาตะวาน่ะมาวันนี้แหม แล้วเฮาจะมาทำอย่างอั้นแหมบ่ได้ ตะวาเฮาได้ทำความชั่วนักหนาปาป้านในเวลาบ่าย 2 วันนี้เฮาจะเอาเวลานั้นมาแถม มันก็บ่ได้ เพราะว่ามันเอากลับคืนบ่ได้ละเวลา จีวิตของเฮาต้านตังหลายก็เหมือนกั๋น เมื่อ 10 ปี๋ตี้แล้วเฮาอายุ 20 บ่าเดี่ยวนี้เฮาอายุ 30 หรือ 10 ปี๋ตี้แล้วเฮาอายุ 50 บ่าเดี่ยวนี้เฮาอายุ 60 เฮาจะเอาจีวิต ตี้มันผ่านไปแล้ว 10 ปี๋ตี้แล้วคืนมาแถม บ่ได้ อย่างเดียวกั๋น วัยเยาว์ของเฮาต้านตังหลายเนี่ย เฮาจะหื้อปิ๊กมา โอ้ บัดเดี่ยวนี้เฒ่าแล้วนะ 70 ป๋ายละ เฮาใค่หื้อมอก 40 ป๋ายนี่นะ เออ ผาถนาเอาเสี้ยงตึกเต๊อะต้านตังหลาย เป๋นไปบ่ได้ ตี้มันจักปิ๊กปอกคืนมา มีวัยอันเยาว์แถม บ่มี เพราะฉะนั้น สามอย่างตี้มันผ่านไปแล้ว เอากลับคืนบ่ได้ เมื่อกลับคืนบ่ได้แล้ว เฮาเยียะใด ก็อันใดตี้มันยังเหลืออยู่ไปหน้าเนี่ย สมมุติว่าเฮาฮู้แล้ว หรือว่าเฮากึ๊ดแล้วว่าเฮาจะต๋ายอายุสัก 70 บัดเดี่ยวนี้เฮาอายุ 60 เฮาจะต๋ายประมาณ 70 เวลาตี้เหลืออยู่ 10 ปี๋เนี่ย เฮาจะเยียะเจื้อใด หื้อมันเป๋นบุญเป๋นกุณต่อเฮาไปหน้าแถม แล้วถ้าเฮากึ๊ดได้อย่างอี้แล้ว เฮาจะไปทำลายจีวิตตั๋วเก่า อันใดก็ต๋ามตี้มันทำลายจีวิตตั๋วเก่า หรือมันส่งผลทำลายจีวิตตั๋วเก่าเนี่ย มันมีแหมสามอย่าง นึ่งคือโมโห สองโอหัง สามใจ๋แคบ ถ้าเฮามีสามอย่างเนี่ย โอ้ เป๋นผลทำลายจีวิตเฮาเน่อต้านตังหลาย ขี้โขดขี้โมโหนี่นะ ว่ากูเนี่ยตึงแน่แล้วเปิ้นละโอหังนี่นะ บ่ต้องหื้อเขา หัวหน้าเขาเซาะคนเดียวเขาก่ะ อันนี้ใจ๋แคบ สามอย่างนี่ โอ้ มันส่งผลทำลายจีวิตของเฮาเน่อ จะบ่มีความสุข เพราะฉะนั้น อันตี้เอาขว้างเอาทิ้งบ่ได้เนี่ย ก็มีแหมสามอย่าง วันนี้จะอู้เรื่องสามสามอะ ตะกี้อู้เรื่องตาน ศีล ภาวนา บ่ได้อู้เรื่องสามอย่าง สามอย่างตี้เอาทิ้งเอาขว้างบ่ได้คือ นึ่ง ความเจื้อ สอง ความหวัง สาม ความฮัก สามอย่างนี้ สามความเนี่ย เอาขว้างบ่ได้ ความเจื้อของคนเฮาตังหลายเนี่ย โอ้ จะไปเอาขว้าง จะไปเอาทิ้ง หื้อฮักษาไว้ ความหวังก็เหมือนกั๋น หื้อหวังว่า สมมุติว่าเฮาป่วย หวังว่าวันพูกมันตึงหาย หมอเอายามาหื้อ ล้างแผลก็ดี หื้อกิ๋นก็ดี อะหยังก็ดีเนี่ย มันตึงจะหาย ตั้งความหวังเอาไว้ ผู้ตี้บ่สบายเนี่ย เป๋นโรคเก๊า เป๋นเบาหวาน เป๋นความดัน เป๋นสะปะเนี่ย มันตึงจะหายถ้าปะหมอดี ตั้งความหวังไว้อย่างอี้ แล้วก็ความฮัก ฮักในไหน ฮักในคุณค่า ฮักในจีวิตของต๋น เฮาก็เข้าใจ๋ว่า เอ้ย สัตว์มันยังฮักจีวิตของมัน เฮาก็ฮักจีวิตของเฮาฮะ เมื่อสามอย่างนี้เกิดขึ้นเนี่ย มันก็จะหาก้าบ่ได้ สามอย่างตี้หาก้า แล้วก็ประมาณก้าบ่ได้ มีหยังพ่อง นึ่ง ความฮัก ความฮักนี่ประมาณค่าบ่ได้นะ ป้อแม่ฮักลูกเขาเน่อ ฮักนักฮักหนา ประมาณค่าบ่ได้ สอง ความดี ความดีนี่ก็หาก้าบ่ได้ ประมาณบ่ได้ว่า หมอนี่ทำความดี 50 หมอนี่ทำความดี 60 หมอนี่ทำความดี 70 หมอนี่ทำความดี 100 หมอนี่ 120 อันนี้ประมาณค่าบ่ได้ มิตรภาพก็เหมือนกั๋น เฮาต้านตังหลาย มิตรภาพนี่ประมาณค่าบ่ได้ ปะกั๋น โอ้ บ่ฮู้สักกี่ปี๋อะ เกยเอาน้ำหื้อก๊อกนึ่ง เกยเลี้ยงก๋วยเตี๋ยว เกยไปแอ่วไปแหวง เกยอู้เกยจ๋ากั๋นในต่างประเทศก็ดี ในประเทศก็ดีเนี่ย อันนี้หาก้าบ่ได้ สามอย่างตี้บ่นิรันดร์ บ่นิรันดร์ บ่นิรันดร์คือหยัง บ่มั่นบ่เตี้ยง ความสำเร็จ ความสำเร็จ โอ้ หมอนี่ก๊าขายดีโล สำเร็จละนะ เออ เมินนานก็เสี้ยงไปเหีย นี่มันบ่นิรันดร์ สอง ทรัพย์สมบัติ ปัดเถาะ ผ่ออ้ายตั๋วนะ ได้ทรัพย์สมบัติจัดนัก ถูกหวยรางวัลตี้นึ่งแถมซ้ำเนี่ย เมินนาน เออ ก็อย่างสามล้อถูกหวยเนี่ย กิ๋นง่ายจ่ายโอย เสี้ยงไปหมด อันตี้สามคือเกียรติยศ จื้อเสียง อันนี้ก็อยู่ได้บ่เมิน อยู่ได้บ่เมิน มันอยู่กับเฮาได้บ่เมิน ถ้าบ่ทำความดี สามอย่างตี้จ้วยหื้อเฮา และคนตังหลายมีความสำเร็จในโลกเนี่ย สำเร็จกู้อย่าง นึ่ง ความฮู้ สอง สติปัญญา สาม วินัย ความฮู้คือมันจะได้มาจากหยังตี้ทำหื้อเฮาสำเร็จเนี่ย โดยจากก๋านสังเกตดู โดยจากก๋านเฮียน โดยจากก๋านจ๋ำเอามา ก็จะมีความฮู้ สอง สติปัญญา ปัญญาได้มาจากหยัง มันจะจ้วยเฮาสำเร็จ ก็ต้องกึ๊ด เฮาได้ยินได้ฟังเปิ้นแล้ว เฮาได้ฮู้ได้หันแล้ว ยังตั๋วอย่างตังหลายนะ ลองเอามาประพฤติปฏิบัติ หาเหตุผลด้วยสติปัญญาของตั๋วเก่า มันก็จะได้สติปัญญา สาม วินัย วินัยนี่คืออะหยัง ก็คือข้อตี้เปิ้นอนุญาต และข้อตี้เปิ้นห้าม อันใดตี้เปิ้นห้ามเฮาก็บ่ทำ อันใดตี้เปิ้นอนุญาตหื้อทำเฮาก็ทำ อันนี้คือว่าทำเป๋นกิจจะอยู่ใจ้ๆ มีวินัยในตนเอง เฮาจักลุกตี 4 เฮาก็ลุกตี 4 เฮาจักนอน 4 ทุ่ม เฮาก็นอน 4 ทุ่ม เฮาจักกิ๋นในเวลาเต้าอั้น เฮาจักไปในเวลาเต้าอี้ อันนี้เป๋นผู้ตี้มีวินัย มีวินัย แล้วนอกจากสิ่งตังหลายเหล่านี้แล้ว เฮายังจักต้องถนอมฮักษาแถมสามอย่าง อันตี้ควรถนอมฮักษาสามอย่างนี้ หนึ่ง ป้อแม่ ถ้าเสี้ยงไปละหาไหนบ่ได้ละ สอง ครอบครัว ครอบครัวก็เหมือนกั๋น ถ้าเสี้ยงไปแล้วก็ไปเซาะครอบครัวใหม่นี่ โอ้ ยากนัก อยากได้เหมือนใจ๋ดังเก่า สาม เพื่อนพ้อง สามอย่างนี้ ควรต้องถนอมฮักษา ฮักษาเอาไว้ ป้อแม่ ครอบครัว เพื่อนพ้อง สามอย่างตี้ใจ๊ในก๋านทำงาน เปิ้นฮ้องว่าเป้าหมาย หนึ่ง เป้าหมาย สอง วิธีก๋าน สาม อุดมก๋ารณ์ เป้าหมาย วิธีก๋าน อุดมก๋ารณ์เนี่ย มันจะต้องใจ๊ในก๋านทำงานว่าเฮาจะทำเพื่อ ทำหมอกใด และทำเจื้อใด ทำเจื้อใด เป้าหมายนี่เฮาจะต้องตั้งไว้ วันนี้เฮาจะโล่นหื้อได้ 10 กิโล แล้วเฮาจะโล่นจะใดหื้อมันได้ 10 กิโล ก็ต้องหาวิธี อุดมก๋ารณ์คือวันพูกเฮาก็จะโล่นนะมะ วันฮือเฮาก็จะโล่นนะมะ แล้วเฮาก็ตั้งใจ๋แล้วว่าเฮาจะผอมหื้อได้ เป้าหมาย วิธีก๋าน อุดมก๋ารณ์ สามอย่างตี้ใจ๊ในก๋านคบมิตร เฮาจะปะกับคนตังหลายเนี่ย โอ้ ก็ต้องใจ๊สามอย่างนี้ จะคบคนตังหลาย หนึ่ง สัจจะ อู้เจื้อใดหื้อทำเจื้อนั้น สอง จริงใจ๋ สาม น้ำใจ๋ สัจจะ จริงใจ๋ น้ำใจ๋เนี่ย ควรจะใจ๊ในก๋านคบมิตร และสามอย่างสุดท้าย ตี้จะต้องฮักษาไว้หื้อดี หนึ่ง โอกาส สอง จีวิต สาม มิตรภาพ สามอย่างนี้ต้องฮักษาไว้ โอกาสตี้เฮาต้านตังหลายจะได้มาปะ มาปบศาสนาของพระพุทธเจ้าเนี่ย มันยาก แหมกี่เจ้นกี่จาติ บ่ฮู้เฮาจะได้เกิดมาปะกำสอนของพระพุทธเจ้า อั้นเปิ้นไปว่าไว้จาใด สี่สิ่งหายากในโลก หนึ่ง ก๋านได้เกิดมาเป๋นมนุษย์ สอง ก๋านดำรงจีวิตหื้อมีอยู่อย่างเฮาต้านตังหลายเนี่ย 50-60 เนี่ย โอ้ กว่าจะมาเถิง 50-60 เนี่ย ปะโต้ เฮาดำรงจีวิตของเฮาด้วยอย่างใด เจ็บไข้ได้ป่วยก็ไปหาหมอ โอ้ อันนี้ลำฮะก็ซื้อมากิ๋น อันนี้ โอ้ ม่วนงานฮะ เฮาก็ไปแอ่ว โอ้ เมื่อมีโอกาส โอ้ เปิ้นประกาศหื้อทำบุญสุนตาน เฮาก็ทำบุญสุนตานไปต๋ามกาลต๋ามเวลาตี้เปิ้นประกาศเจิญฮ่วมทำบุญสุนตาน ดังนั้นเฮามีเวลามีโอกาสเนี่ย เข้าใจ๋ทำเหีย แล้วก็ตี้ต้องฮักษาคือจีวิตของเฮา ฮักษาจีวิตของเฮาจาใด เจ็บป่วยไข้ก็ไปหาหมอเหีย บ่สบายก็เซาะยากิ๋นเหีย อย่างเงี้ย อันนี้จีวิต มิตรภาพ มิตรภาพนี่เยียะใด โอ้ กว่าจะปะคนดีตังหลายเนี่ย มันจะต้องใจ๊เวลา เฮาจะต้องฮักษามิตรภาพนั้นไว้ เอาละ วันนี้ใจ๊เวลาของตางสถานีมาครบ 1 ชั่วโมงเต็มๆ ตั้งแต่ตี 5 เถิงตี 6 ตี 6 ว่ะ 6 โมงในวันนี้ ก็จะบ่เปิดโอกาสหื้อต้านตังหลายได้โทรหน้าไมค์เตื้อ แต่ว่าใผจะโทรมาหลังไมค์ จะอู้จะจ๋า เดี๋ยวก่อยว่ากั๋น 0817964608 วันนี้ขอนำรายก๋านจากต้านตังหลายไปก่อน ก่อนตี้จะนำรายก๋านจากต้านตังหลายไปเนี่ย วันอาทิตย์ตี้ 21 มกราคมนี้ เวลา 1 ทุ่มจ๋นเถิงตี 5 ของวันตี้ 22 ขอเจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลาย ร่วมงานพิธีพุทธาภิเษกพระพุทธรูปบนวิหารวัดแม่ฮ่องไคร้ โดยทั่วเถิงกั๋น จัตตาโร ธัมมา วัฑฒันติ